మై డియర్ ఫ్రెండ్స్, మీలో ఎవరికైనా సరే షాపింగ్ మాల్స్ ఉన్నా లేదా నార్మల్ షాప్ ఉన్నా, గోల్డ్ షాప్ కానివ్వండి, కొంతమంది ఫ్యాన్సీ షాప్స్ కాస్ట్లీ ఐటమ్స్ లోపల ఉంటూ ఉంటాయి. సో ఇటువంటి వాళ్ళైతే నైట్ టైం చాలా పెద్ద ఇష్యూ అయ్యింది. సో దొంగతనం జరిగితే లోపల ఉన్న సరుకుని ఈజీగా దొంగతనం చేసేస్తారు. సో చాలామంది ఏం చేస్తుంటారంటే ఈ యొక్క ప్రక్రియలో కొంతమంది అయితే సీసీ క్యామ్స్ అయితే చూస్తూ ఉంటారు, మానిటరింగ్ చేస్తూ ఉంటారు. మరి కొంతమంది అయితే వాచ్మెన్ యొక్క సపోర్ట్ వాచ్మెన్ పెట్టుకోవడం జరిగేది. బట్ ఏదైనా సరే ఇవన్నీ కూడా మనకి కొద్దిగా కాస్ట్లీ అనమాట. సీసీ క్యామ్ ఎక్విప్మెంట్ మెయింటైన్ చేయాలన్నా, వాచ్మెన్ని మెయింటైన్ చేయాలన్నా సరే. సో నేను ఈరోజు మీకు ఒక ఇంట్రెస్టింగ్ ఐటమ్ ఇంట్రొడ్యూస్ చేస్తాను. ఈ గ్యాజెట్ పేరు వచ్చేసరికి షట్టర్ సెక్యూరిటీ డివైస్ అనమాట. సో దీన్ని మీరు జస్ట్ మీ యొక్క షట్టర్కి అయితే అటాచ్మెంట్ చేయాలి. సో మీకు తెలియకుండా నైట్ టైం అంటే ఒక రకంగా మీ పర్మిషన్ లేకుండా ఎవరైనా సరే మీ షట్టర్ని కానీ లేదా మీ షాప్ డోర్ని కానీ ఓపెన్ చేస్తే ఆటోమేటిక్గా ఈ డివైస్లో సైరన్ యాక్టివేట్ అయ్యిద్ది. సో డియర్ ఫ్రెండ్స్, ఒకటి గమనించండి, ఈ యొక్క సైరన్ సౌండ్ అనేది ప్రెటీ బిగ్ సౌండ్ అని చెప్పుకోవచ్చు. సో మనం సైరన్ని మళ్ళీ ఆఫ్ చేయాలంటే దీనికి మనకు ఒక స్పెషల్ కీ ఉంటుంది. సో ఆ కీ యూజ్ చేస్తేనే మనకి సైరన్ అనేది ఆఫ్ అయ్యింది. లేకపోతే మాత్రం మనం ఖచ్చితంగా ఆ సైరన్కి దగ్గరలో అయితే నుంచోలేము. సౌండ్ అనేది టూ మచ్ అనమాట. ఆ యొక్క సైరన్ నుంచి వచ్చే ఒక సౌండ్ ఫ్రీక్వెన్సీ అనేది మన ఇయర్కి చాలా హార్మ్ఫుల్ అయ్యింది. సో అంత సౌండ్ అయితే హెవీగా ఉంది. సో నేను దీన్ని టెస్టింగ్ చేస్తున్నప్పుడు అంత యాక్యురేట్గా వర్క్ అవ్వదులే అనే ఒపీనియన్తో టెస్ట్ చేశాను. బట్ సీరియస్లీ నేనైతే మోర్ దెన్ 50 times దీన్ని టెస్టింగ్ చేయడం జరిగింది. సో నాకు టెస్టింగ్లో ఒక్కసారి కూడా ఇది ఫెయిల్ అవ్వలేదు. చాలా యాక్యురేట్గా అయితే వర్క్ అయింది. సో నాకు అనిపించింది మన ఛానల్లో దీన్ని వీడియో చేసి పెడదాము, మేబీ ఎవరికైనా ఉపయోగపడచ్చు కదా అని నేను ఈ యొక్క వీడియో చేస్తున్నాను. సో వీడియోలోకి ఎంటర్ అయ్యే ముందు నా స్మాల్ రిక్వెస్ట్, మీరు కానీ మన ఛానల్ని ఫస్ట్ టైం చేస్తుంది సబ్స్క్రైబ్ చేసుకోండి. మీ సబ్స్క్రిప్షన్ అండ్ మీ లైక్ అనేది నాకు చాలా వాల్యుబుల్ ఫ్రెండ్. సో మా డే ఫ్రెండ్ చూసుకోవచ్చు, ఇదే మన యొక్క డివైస్ అనమాట. సో ఈ డివైస్ అనేది కొంచెం వెయిట్ ఉంటుంది. సో వెయిట్ ఉంది అంటే బిల్డ్ క్వాలిటీ ఎక్స్ట్రీమ్గా ఉందని మీనింగ్ దానికి. సో చూసుకోవచ్చు, మనకి స్టార్టింగ్లోనే 2 ఎయిర్ వెంట్స్ డ్రిల్స్ ఇవ్వడం జరిగింది. లైక్ స్పీకర్స్ అనుకోవచ్చు. బాటంలో కూడా మనకు స్పీకర్ అయితే వీళ్ళు ప్రొవైడ్ చేస్తున్నారు. ఇది కంప్లీట్లీ మనకి మేడప్ ఆఫ్ అల్యూమినియం అనమాట. సో వన్ ఆఫ్ ద స్ట్రాంగెస్ట్ అండ్ టఫెస్ట్ బిల్డ్ క్వాలిటీ. సో కంప్లీట్గా వీళ్ళైతే మనకి మెటల్ యూజ్ చేయడం జరిగింది. సో అంత త్వరగా మనకి సైరన్ని బ్రేక్ చేయడం అయితే పాసిబిలిటీ అయితే ఖచ్చితంగా ఉండదు. సో మీరు చూసుకోవచ్చు, దీంట్లో మనకి గ్రీన్ కలర్ లైట్ ఉంది, అదేవిధంగా రెడ్ లైట్ ఉంది. సో కీ కూడా ప్రొవైడ్ చేయడం జరిగింది. సో డియర్ ఫ్రెండ్స్, ఇక్కడ ఉంది కదా, ఇది మనకి లివర్ అనమాట. ఇది మనకి ఒక మెయిన్ కీ రోల్గా ప్లే చేస్తుంది. ఈ లివర్ మనకి క్లోజ్ అయినప్పుడు ఆటోమేటిక్గా ఈ డివైస్ అనేది యాక్టివేట్ అయ్యిద్ది. సో నేను ఎలాగో చూపిస్తాను ఒకసారి మీకు ఈచ్ అండ్ ఎవ్రీ స్టెప్. సో ఫస్ట్గా మనం ఏం చేద్దామంటే, ఇక్కడ మనకి స్విచ్ ఉంది కదా, ఈ స్విచ్ నొక్కగానే మనకి గ్రీన్ కలర్ లైట్ ఆన్ అవ్వాలి. సో లైట్ ఆన్ అవ్వట్లేదు ఇక్కడ. సో దాని అర్థం ఏంటంటే ఇంకా డివైస్ యాక్టివేట్ అవ్వలేదు. సో ఫస్ట్గా మనం కీనే తిప్పాలి. సో కీ యాక్టివేట్ చేస్తున్నాను. సో కీ ఆన్ చేశాను. సో ఇప్పుడు మనం ఆ స్విచ్ని నొక్కుదాం, ప్రెస్ చేద్దాం. సో చూసుకోవచ్చు, మనకి గ్రీన్ కలర్ లైట్ అయితే యాక్టివేట్ అయ్యింది. సో ద డివైస్ వాజ్ రెడీ అనమాట. సో ఇప్పుడు మనం ఏం చేద్దామంటే, ఈ యొక్క మనం ఫర్ ఎగ్జాంపుల్ షట్టర్ని క్లోజ్ చేస్తున్నాం. సో మీరు ఎప్పుడైతే మీ యొక్క షాప్ డోర్ క్లోజ్ చేస్తారో ఆటోమేటిక్గా లివర్ క్లోజ్ అయిపోయింది. సో ఒక 30 seconds అలా ఉంచుదాం. సో డియర్ ఫ్రెండ్స్, ఆల్మోస్ట్ 30 secondsలో మనకి డివైస్ అయితే యాక్టివేట్ అయ్యిద్ది. సో ఇప్పుడు నేను లివర్ని చాలా స్లోగా అయితే రిలీజ్ చేస్తాను. సో ఇక్కడ చూసుకోవచ్చు, లివర్ని అయితే రిలీజ్ చేస్తాను. సో నేను ఎప్పుడైతే లివర్ని రిలీజ్ చేశానో పైన చూసుకోవచ్చు, మనకి రెడ్ కలర్ లైట్ అయితే యాక్టివేట్ అవ్వడం జరిగింది. సో ఈ లోపల మీరే కానీ షట్టర్ని ఓపెన్ చేస్తే మీ దగ్గర ఉన్న కీతో అయితే మీరు దాన్ని ఆఫ్ చేయాలి. ఒకవేళ కీ లేకుండా యాక్టివేట్ అయ్యిందంటే మాత్రం ఆటోమేటిక్గా మనకి సైరన్ యాక్టివేట్ అయ్యింది. ఒకసారి మీరు సౌండ్ గమనించండి. ఇక్కడ మీరు గమనించాల్సిన విషయం ఏంటంటే, సైరన్ సౌండ్ అనేది ప్రతి లౌడ్ ఉంటుందని చెప్పడం జరిగింది. బట్ మీరు కానీ మీ యొక్క హ్యాండ్తో మాన్యువల్గా మీరు లివర్ని క్లోజ్ చేసినప్పటికీ కూడా సౌండ్ అనేది మనకి ఆగదు. కంటిన్యూగా సౌండ్ వస్తూనే ఉంటుంది. ఆ యొక్క కీ యూజ్ చేస్తేనే మీకు సౌండ్ ఆగిద్ది. సో చూసారు కదా, ఈ యొక్క డివైస్ అనేది నాకైతే చాలా ఇంట్రెస్టింగ్గా ఉంది, చాలా మందికి హెల్ప్ఫుల్ అయ్యింది. ఇక్కడ ఒక విషయం గమనించాలి, ఈ యొక్క డివైస్లో షట్టర్ సెక్యూరిటీ డివైస్లో మనకి కంపెనీ అయితే 2 మోడల్స్ ప్రొవైడ్ చేస్తున్నారు, విత్ సిమ్ కార్డ్, వితౌట్ సిమ్ కార్డ్. సో ఇప్పుడు మీరు చూసింది వితౌట్ సిమ్ కార్డ్. సో నెక్స్ట్గా నేనైతే విత్ సిమ్ కార్డ్ డివైస్ మీకు చూపిస్తాను. డియర్ ఫ్రెండ్స్, ఈ యొక్క ఫస్ట్ డివైస్ని మనం పక్కన పెట్టేద్దాం. సో నెక్స్ట్గా మనం విత్ సిమ్ కార్డ్ డివైస్ అయితే తీసుకోవడం జరిగింది. సో ఇక్కడ మీకు అర్థమైపోయి ఉంటుంది, విత్ సిమ్ కార్డ్లో మనకి కొద్దిగా చేంజ్ అయితే ఉంటుంది. ఆ ఫిజికల్ ఓవర్ చూసుకోవచ్చు. దీనికి మనకి కీ అయితే వీళ్ళు కింద ఇక్కడ బటన్ ప్రొవైడ్ చేస్తారు. అదేవిధంగా మనకి యొక్క పర్టికులర్ ఏరియాలో వీళ్ళైతే మనకి యాంటీనా ప్రొవైడ్ చేయడం జరిగింది.
సో ఈ యాంటీనా అనమాట. సో ఈ యాంటీనా ద్వారా మనకైతే ఫోన్ కాల్స్ రావడం జరిగింది డైరెక్ట్గా మన యొక్క మొబైల్ ఫోన్కి. సో ఇది కూడా కంప్లీట్లీ మనకి మేడప్ ఆఫ్ మెటల్ అనమాట. సో స్ట్రాంగెస్ట్ అండ్ టఫెస్ట్ అనుకోవచ్చు. సో నైస్ అల్యూమినియం బిల్డ్ క్వాలిటీ ఇది. సో ఇక్కడ మనకి కీ వచ్చేసరికి మాత్రం నేను చెప్పిన విధంగానే బాటంలో ప్రొవైడ్ చేస్తున్నారు. డే ఫ్రెండ్స్, ఇక్కడ ఈ యొక్క డివైస్కి పర్టికులర్గా ఈ యొక్క ఏరియాలో మనకి 2 స్క్రూస్ ఉంటాయి. సో ఆ స్క్రూస్ని మనం రిమూవ్ చేస్తే మనకి ఆ బ్యాక్ లివర్ అనేది ఓపెన్ అయ్యింది. సో దాని ద్వారా మీరైతే సిమ్ కార్డ్ ఇన్సర్ట్ చేయొచ్చు. సో అది కూడా ఎలాగో చాలా సింపుల్ అనమాట. సో మీకు నేను చూపిస్తాను స్టెప్ బై స్టెప్. సో జస్ట్ నా ఒక స్క్రూ డ్రైవ్ కిట్ తీసుకొని దీన్ని నేను ఓపెన్ చేస్తాను గాయస్. ఫ్రెండ్స్, ఇక్కడ మీకు ఒక విషయం నేను చెప్పాలి. మీరు ఇక్కడ ఎట్ ఏ టైంలో ఈ యొక్క డివైస్లో మీరు 5 పీపుల్ కనెక్ట్ చేసుకోవచ్చు. సిమ్ కార్డ్ వేసిన తర్వాత ఆటోమేటిక్గా యాక్టివేట్ అయిపోయింది. సో నైట్ టైం మీ పర్మిషన్ లేకుండా షట్టర్ అనేది ఓపెన్ అయిందంటే ఆటోమేటిక్గా ఈ యొక్క డివైస్ అనేది సైరన్ యాక్టివేట్ అయ్యిద్ది. అదే కాకుండా ఈ యొక్క మీరు ఎవరినైతే 5 పీపుల్ని యాడ్ చేసుకుంటారో ఈ యొక్క 5 పీపుల్కి కూడా ఫోన్ కాల్ రావడం జరిగిద్ది అండ్ మెసేజ్ కూడా వస్తుంది. సో ఖచ్చితంగా ఈ 5గురు ఎవరో ఒకరు అలర్ట్ అయ్యి మీరు ఆ దొంగతనాన్ని అయితే నివారించడానికి అయితే హెల్ప్ఫుల్ అయ్యిద్ది. సో మనకి ఫస్ట్ స్క్రూ రావడం జరిగింది. సో సెకండ్ స్క్రూ ఉంది. సో దీన్ని కూడా నేను రిమూవ్ చేసేస్తున్నా. సో ఫ్రెండ్స్, ఒకసారి మీరు స్క్రూ రిమూవ్ చేయగానే 2 స్క్రూస్ నుంచి చాలా ఈజీగా మనకి రావడం జరిగింది. సో ఇక్కడ చూసుకోవచ్చు, ఇక్కడ మనకి ఒక లాజికల్ మదర్ బోర్డ్ వీళ్ళు ప్రొవైడ్ చేయడం జరిగింది. దీని లోపల ఇక్కడ వీళ్ళు మనకి ఒక స్విచ్ ప్రొవైడ్ చేయడం జరిగింది. సో చూడండి, నేను స్విచ్ ఆన్ చేయగానే మనకి రెడ్ కలర్ లైట్ అయితే యాక్టివేట్ అవుతుంది బయట అవుట్ సైడ్న. సో స్విచ్ ఆపంగానే మన లైట్ ఆఫ్ అయిపోయింది. సో ఒకసారి ఈ యొక్క మెకానిజం మీరు గమనించండి. సో మనం మాన్యువల్గా యాక్టివేట్ చేసుకోవాలన్నమాట. సో దీని అర్థం ఏంటంటే మీరు స్విచ్ అనేది ఎప్పుడు ఆన్లోనే ఉంచుకుంటారు. ఒకసారి మీరు షట్టర్ కనెక్ట్ చేస్తే సో డివైస్ అనేది యాక్టివేట్లో ఉంటుంది. సో ఈ యొక్క పర్టికులర్ ఏరియాలో మీరైతే సిమ్ కార్డ్ అయితే యూజ్ చేసుకోవచ్చు. మై డియర్ ఫ్రెండ్స్, ఏదైతే మనకి సిమ్ కార్డ్ అని చెప్పుకున్నామో దీనికైతే మనకి పవర్ కనెక్షన్ కోసం వీళ్ళైతే మనకి యూఎస్బీ పోర్ట్ అయితే ప్రొవైడ్ చేయడం జరిగింది. సో ఈ యొక్క యూఎస్బీ కేబుల్తో మీరైతే ఈ యొక్క విత్ సిమ్ కార్డ్ డివైస్కి అయితే ఛార్జింగ్ పెట్టాలి. సో మన దగ్గర పవర్ బ్యాంక్ ఉంటుంది కదా, ఈజీగా మనకి మార్కెట్లో చాలా పవర్ బ్యాంక్ తక్కువ రేటుకి రావడం జరిగింది. సో మీరు పవర్ బ్యాంక్ యూజ్ చేసుకోవచ్చు. ఒకసారి నేను ఈ యొక్క 2 డివైజెస్ని వితౌట్ సిమ్ కార్డ్ పైది కింద వచ్చేసరికి విత్ సిమ్ కార్డ్ ఈ 2 కూడా నేనైతే సైడ్ బై సైడ్ పెట్టడం జరిగింది. సో ఖచ్చితంగా మీరైతే మీ యొక్క షాప్ యొక్క సెక్యూరిటీకి దీని అయితే ఖచ్చితంగా ఎంపిక చేసుకోవచ్చు. బట్ ఒక విషయం గమనించండి, మీకు ఇది అమెజాన్లో కాస్ట్ అనేది చాలా ఎక్కువగా ఉంది. సో నేను మీకు ఒక నెంబర్ ఇస్తాను, దీని యొక్క డీలర్ నెంబర్. సో దీని సందీప్ నా తమ్ముడు అంటాడు. సో సందీప్తో మీరు డైరెక్ట్గా కాల్ చేయొచ్చు. సో సందీప్ అయితే ఇది మనకి చాలా రీజనబుల్గా లో ప్రైస్కి అయితే ప్రొవైడ్ చేయడం జరిగింది. అండ్ మరొక విషయం, ఈ యొక్క డివైస్ అనేది మనకి 2 ఇయర్స్ వరకు అయితే వీళ్ళు వారంటీ ప్రొవైడ్ చేస్తున్నారు. సో మీకు దీంట్లోనే కంపెనీ ఐటమ్ కావాలంటే అది కూడా నేను సందీప్ ప్రొవైడ్ చేస్తారు. సో చూసుకోవచ్చు, కంపెనీ ఐటమ్ పిక్స్ అనేవి మనకి ఈ విధంగా ఉంటాయి. జస్ట్ మీకు నేను మోడల్ చూపిస్తూ ఉంటున్నాను. సో కంపెనీ ఐటమ్ వచ్చేసరికి మనకి గూగుల్ ప్లే స్టోర్లో యాప్ ఉంటుంది. సో మీరు యాప్ ద్వారా అయితే ఇంకొద్దిగా మోర్ ఫీచర్స్ అయితే యాక్సెస్ చేసుకోవచ్చు. దాంట్లో మనకి కంప్లీట్గా టచ్ స్క్రీన్ కూడా ప్రొవైడ్ చేయడం జరిగింది. సో అది కూడా మనకి కంప్లీట్లీ విత్ సిమ్ కార్డ్ అన్నమాట. సో మీ ఇష్టం, మీకు లో కాస్ట్లో కావాలంటే ఇప్పుడు నేను చూపించిన డివైస్ పికప్ చేసుకోండి. లేదు నాకు కంపెనీ ఐటమ్ కావాలంటే మాత్రం నేను నాకు పిక్స్ చూపించాను కదా, సో ఆ పిక్స్ని ఉన్న డివైస్ మీరు ఎంపిక చేసుకోవచ్చు. బట్ ఏదైనా సరే సందీప్ మీకు ఈచ్ అండ్ ఎవరీ స్టాప్ మీ దగ్గరికి వచ్చి క్లియర్గా ఎక్స్ప్లెయిన్ చేసి ఇన్స్టాలేషన్ ఫ్రీగా చేస్తాడు. సో గైస్, నా స్మాల్ రిక్వెస్ట్, మీరు కానీ మన ఛానల్ని ఫస్ట్ నుంచి సబ్స్క్రైబ్ చేసుకోండి. మీ సబ్స్క్రిప్షన్ అనేది నాకు చాలా వాల్యుబుల్. థ్యాంక్ యూ సో మచ్ ఫర్ లవ్, సపోర్ట్ అండ్ కమిట్మెంట్. టేక్ కేర్ గైస్.